에어컨 실외기 기판을 시리즈로 설명하도록 하겠습니다. 먼저 핵심 부품 트랜스입니다. SMPS 타입입니다. 여기에 있는 이 트랜스는 리니어 방식입니다. 두 트랜스를 비교해 보면은 덩치가 크고 덩치가 작습니다. 리니어 방식은 AC를 줄여서 다시 DC로 해서 12V나 5V를 만드는 거고요. SMPS 방식은 AC를 DC로 만들고 DC를 다시 AC로 만들고 이 AC를 다시 DC로 전환하는 방식입니다. 리니어 방식에 비해서 SMPS 방식은 매우 안정적인 DC를 얻을 수 있다는 장점이 있고, 또 한 가지는 덩치를 확 줄일 수 있다는 것입니다.